간의 무역 분쟁이 격화되고 있는 가운데 메이저 천왕의 고손자로 알려진 다케다 씨는 한국에서 일어나고 있는 보이콧을 향해 일침을 가했습니다. 다케다 씨가 어떠한 말을 하였는지 이에 대해 알아보았습니다. 일본 정부는 2020년 도쿄올림픽에서 후쿠시마 농산물이 선수들의 식단에 제공된다고 밝혔습니다. 이에 대해 한국에서는 방사능 문제가 일어나고 있는 후쿠시마산 농산물이 선수들의 안전을 보장할 수 있겠느냐는 의혹을 제기하고 있는데요. 여론조사 전문기관 리얼미터가 CBS의 의뢰로 전국 19세 이상 성인 502명을 대상으로 조사한 결과 도쿄올림픽을 보이콧하는 것에 대해 한국인 10명 중 7명이 찬성한 것으로 나타나면서 점점 이슈화되어 가고 있습니다. 대부분의 응답자가 선수의 안전이 최우선이기 때문에 추가 안전 조치 없이는 안 된다며 올림픽 보이콧을 해야 한다고 응답하였는데요. 4년간 노력해온 선수들의 마음은 이해하지만 메달보다 건강이 우선인 것 같다며 이 같은 의견을 제시하고 있습니다. 일본 경제침략대책특별위원회 위원장은 일본 국민조차 외면하고 있는 후쿠시마산 농산물을 전세계 참가 선수들의 식탁에 올린다는 것은 정치에 눈이 멀어 올림픽까지 인질로 가지고 간 것이다 라고 밝힌 바 있습니다. 이러한 보이콧 움직임 내용들은 국내 SNS를 통해 급속도로 퍼져나갔으며 청와대 홈페이지에도 도쿄올림픽 보이콧을 요청하는 청원이 제기되었습니다. 일본 예술가 니와 요시노리 씨는 도쿄올림픽 일본 선수단이 보이콧을 하는 영상작품을 만들어 7월 24일 전시하기도 하였는데요. 이렇게 도쿄올림픽에 대한 부정적인 의견들이 일본 안팎으로 나오고 있는 가운데 한국의 도쿄올림픽 보이콧을 조롱하는 말들도 이어지고 있습니다. 메이지 천왕의 고손자로 알려진 다케다 씨는 4일 트위터를 통해 한국에서 일어나고 있는 도쿄올림픽 보이콧에 대한 언급을 하였는데요. 다케다 씨는 한국민의 마음이 좋아진다면 하면 된다라고 당부하면서 보이콧 기운이 높아지던지 말던지 일본 국민의 마음이 맑아진다면 할 일이다. 한국이 참여하든 말든 숙연하게 치러질 뿐이라고 밝혔습니다. 이어 그는 런던 올림픽에서 한국 선수가 올림픽 헌장을 위반하고 독도가 한국 영토임을 선전한 것을 잊지 않는다라고 지적하였는데요. 런던 올림픽 남자 축구 3, 4위전에서 일본이 진 것에 대한 앙금이 아직 남아있는 듯 합니다. 끝까지 시청해주셔서 감사합니다. 유익하셨다면 구독, 좋아요, 공유하기도 꼭 부탁드립니다.